కలకలమని కులకులమని కనబడుతుంటే మదిపోరా కుమారి. పద పదమని తరిమిన మది కనిపెడుతుంది ఎటు ఉన్నా నీ దారి. zum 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 పైకి వినలేని రాగం మనలోని మౌనం కరిగించని. ఇంతకాలం మరువైన ప్రాయం అడిగే సహాయం ఒడి చేరని. పాపం ప్రియురాలి తాపం అడిగే ప్రతాపం చూపించని. కమ్మని తిమ్మిని కమ్మిన ఈడు నీ కావాలని అడగాలి. ఉక్కిరి బిక్కిరి లాలని ఇవ్వాలి. జంటకు చేరిన ఒంటరి వంపుల తుంటరి ఆశలు తీరాలి. నమ్ముకు వచ్చిన అమ్మడు మెచ్చిన ఉమ్మడి ముచ్చటలో పద పదమని తరిమిన మది కనిపెడుతుంది ఎటు ఉన్నా నీ దారి. తలతలమని కులుకులమని కనబడుతుంటే మదిపోరా కుమారి. లోలోరు సరుసలు రేపే తహతలు ఆపే సమయం ఇది. గుసగుసలు నీతో పదనిసలు పాడే వరసేది. అందుకొని తెరచాటు దటేంజవరాలు చాటే వివరాలని. కానీ నేను వెళ్ళగానే కొనగోరు మీటే ఉంటే ఆటని. ముద్దులు పెట్టక నిద్దర పట్టక బిత్తర పోయిన కోమలికి కోరిన కౌగిలి ఊయల వేయాలి. ఇప్పటికిప్పుడు చెప్పక చెప్పిన తప్పని తప్పులు చెయ్యాలి. హద్దులు పద్దులు ఇద్దరి మధ్యన సర్దుకుపోవాలి. కలకలమని కులకులమని కనబడుతుంటే మదిపోరా కుమారి.